件啊，一條個牙刷俾你賣出奢侈品個感覺。等陣我買回來後仔，我就捏爆你鏈接。我哋先看視頻。别再舍不得换牙刷了啊！看看我10来块买的牙刷，包装都这么高级，这回谁来我家刷牙都不心疼了。它这个是哥伦西轻奢的，拆它就跟拆奢侈品礼盒似的，里面每一只都是这种多切面水晶的，布灵布灵的，可好看了。这个刷毛就像我们用的那个化妆刷一样，细丝宽头的软毛，可密实了。我就喜欢这种宽筒牙刷，覆盖面积大，清洁的也更好。牙刷记得一定要勤换啊！现在活动19块9到手整整6支，老合适了。就这价啊，家里来个客人用着体面还不心疼。視頻同款牙刷我就買回來咯，花錢佢我來踩，免費諗，幫我點醬，19蚊嚿，到手6支，真係有戲先前視頻我咁高檔嘅呢。而家我哋拆開睇睇，哎呀，好似係喎，嗰隻殼仔望見都冇錯嗱，嗱，有啲高級喎，打開睇睇咧，裏頭咧，咁乜鬼嗱，喲，嗱嗰啲係。sáng nhân chọn sáng nhân địa chỉ trang biểu trận thì cái màu chốt kèm tuổi nghìn màu con nè bên thấy nè我哋睇睇牙刷呢隨便攞隻出嚟dạ即係咪好靚咗喎你睇有啲閃閃嘅喎你嗰啲係一粒一粒個啊摸起身手感都冇錯，佢嗰啲仲喺隻盒裝度個，一拉出來啊，係咁似個嗰啲毛啊，都夠nghiện。我哋睇睇甩毛喎，好似乜甩毛喎，冇甩毛喎。嗱，啲係冇同顏色個，拆開就睇睇啦。嗱。嗰隻白色個，嗰隻係淡綠色，嗰隻黃色。前段時間我見人家測牙刷都有熒光劑個，今日我哋測測有冇熒光劑。嗱，係零冇有個，測測嗰隻。嗱，嗰隻有冇有？嗰隻有冇有？冇熒光劑。我哋睇睇啲毛容唔容易變形。嗱。炒了粉2分鐘，仲係好好嗱，嗰啲嘛，你睇。而家我哋攞嚟刷牙，睇睇呢舒唔舒服？都可以喎，都好舒服就係。佢嗰啲毛又都夠軟，一刷落去呢，包得滿滿嗰啲牙齒個，啲包裹感好強。嗰隻哥倫希牙刷呢我就測落，佢攞嚟刷牙確實係舒服。比我喺外面10蚊一支個仲好使，仲有佢個顏值咧特別高嗱，俾人睇。嗰隻把手望見當水晶咁剪啊，佢每隻都係獨立包裝個。嗱，嗰隻盒咧望起身又高級。牙刷咧我哋一般洗隻2、3日就要換咯，仲有屋頭來客人嘅時候又可以俾客人洗。嗱，嗰隻嘢功能性可以，性價比 OK，靚貨，你哋需要個點下睇啲。